다시 보여드릴게요. 네? 다시 보여드릴게요. 네? 먼저 할 게 뭐예요? 브레이크 풀어야 돼. सबभन्दा ब्रेक रिसेट गर्नु हो है पहिला 풀고 자 가이드바 보세요. 글씨를 보세요. सुल्टो छ कि उल्टो छ 그러면 마지막에는 조립할 때는 이렇게 반대로 가 있어요. 제 똑바로 돼 있죠? 그렇죠? 확인했고 자 너트를 푸는데 처음에는 이게 세게 조여 있잖아요, 그죠? 그죠? 세게 조여 있어요. टाइट छ हैन 이거를 여기서 이렇게 당기는 거는 위험해요. त्यसरी तान्नु 톱날도 हुँदैन। 있잖아요, 그죠? Chúng tay 그냥 cái tay 위험해. này không gì. 그래서 자 이렇게 누르고 눌러야 돼. 이렇게 अगाडिबाट गऱ्यो भने त्यो काट्न सक्छ क्या त्यसले 여기 톱날 있으니까 여기서 이렇게 하면 위험한단 말이야. 손 다쳐요. 네? 그래서 자 끼우고 누르고, 네? 반대도 마찬가지예요. 누르고. 자 손으로 돌아갈 정도 됐죠? 이거 हात घुम्यो नि 여기서 풀지 마. त्यहाँबाट नखोल्नु 여기서 क्या। 끝 됐어. 그리고 장력 조절, 장력을 풀어줘야 돼. Rồi xích ra. 렌즈 걸어주고 한 바퀴. एक राउन्ड मात्रै छ सर्ट त्यहीँसम्म ल 하나. 네? फुल राउन्ड एक राउन्ड भइसक्यो Vòng vòng. 그리고 붙여줬잖아요. अब चाहिँ पुरै खोल्ने कि नट 자, 그리고 나서 풀어주는 거야. पहिला चाहिँ हातले ठ्याक्कै नट अलिकति खोलिनेसँग मात्र हल्का लुज मात्र गर्नुले पछि चाहिँ पुरै खोल्नु 얘를 이 상태에서는 톱 체인이 풀기 힘들어요. 그래서 가이드바를 안으로 이렇게 집어넣는 거. गाइडबारलाई भित्र ठेल्ने 네? अब निस्किन्छ नि चाहिँ 이거 풀면 돼. सजिलो गर्दैन 그다음에 가이드바 자, 성줄을 살짝 붙여서 연말해 주는 거예요. 이렇게 끝까지. 그대로. 여기다 맞춰요. 됐어? 그다음에 이게 홈 부분에 찌꺼기를 빼주면 돼요. 청소. 구멍, 오일 구멍 청소해주고. Thông hơi cái lỗ nhất. Lục lỗ. Móng lục lỗ. 그 다음에 조립할 거예요. 조립은 아까 이랬잖아요, 그죠? 네? 이거였잖아요. 반대. 조립은 뒤집어서 글씨가 반대로 하는데, 자 여기서 먼저 이렇게 끼우면 안 돼요. 네, 체인을 걸기 힘들어요. 그래서 Để vào. 가이드 반대판을 Nhá cái gen nó giật. 뒤로 붙여주는 거예요. 자 그리고 저 여기 스프러켓 있죠, 스프러켓이랑 가이드바 라인이랑 이렇게 맞춰줘요. 일자가 돼요. 이렇게 맞춰줘요. 이렇게 하면은 끼우기 힘들잖아요, 그죠? 여기랑 여기랑. 그래서 이렇게 살짝 비스듬하게 해서 이렇게 라인이 똑같이 되게끔 이렇게 맞춰요. Nó lệch điểm xoay. 그러고 나서 자 스프러켓부터 먼저 걸어주는 거예요, 체인을. 자, 걸고 자 여기서부터 위 부분부터 이렇게 차근차근 걸면 돼요. 그 다음에 아랫부분 걸어줘야 되죠, 아랫부분. 자, 아랫부분. 그냥 이렇게 당기면은 자, 얘가 안 들어갔어요, 그죠? 얘가 안 들어갔잖아요. 안 맞아요. 그러면은 가이드바를 밖으로 이렇게 당기는 게 아니라 안으로 집어요. 안으로 이렇게. 가이드바를 이렇게 움직여가지고 체인을 맞춰주는 거예요.
Bây giờ chúng ta toàn 그리고 자, 핀에 걸어줘요. cà phê ở nhiều nhiều quá. 자, 이렇게 해도 Cái bạn 되고 chéo cái làm cái nghiêng mà hướng cái sen ấy. Giật đến nó vào chuẩn nó. 자, 체인을 이렇게 걸어서 해도 돼요. Làm như kiểu mình làm cũng được mà. Ông bắt làm theo. Nó gọn gàng rồi. 이렇게 해도 돼요. 응? 이렇게 해도 돼요. 단 이거는 이렇게 같이 가이드바랑 체인 같이 해도 돼요. 근데 허스크바나는 그게 안 돼요. 허스크바나는 클러치가 밖에 있어서 같이 안 돼. 따로따로 해야 돼. 가이드바하고 체인 걸고. 핀 걸어주고 이거 쑥. 그리고 자, 손으로 조여주는 거 손으로. 손으로 한 다음에 가이드바를 당겨줘요 이렇게. 잡아. 그리고 다시 장력을 조절해주는 거예요. 조절은 자 여기까지. 네? 딱 만나면은 멈추는 거예요. 그리고 왼손 놓지 마. 계속 잡고 있어요. 네? 계속 잡고 있어요. 그 상태로 그것도 조여주는 거예요. 이렇게 잡은 상태로 Quá cái tán trước. 조여주는 거예요. Quá. 반대쪽. Phải là làm 됐어요? Đó, làm